ఇది వచ్చేటప్పటికి లెమన్ సేవర్, టమాటా సేవర్ అండ్ ఇది ఆనియన్ సేవర్. బట్ నా బుజ్జి ఆనియన్ సేవర్ అయితే పాడైపోయింది. నా బుడ్డగాడు పడేసి ఇలా ఎదుకొని ఇలా ఎరక్కొట్టేశాడు. సో దానికోసమని నేను రీప్లేస్మెంట్గా అయితే ఇది కొన్నాను. అండ్ ఇది కూడా ఆనియన్ సేవరే అనమాట. సో చూడండి, ఆనియన్ షేప్లోనే ఉంది కదా అని భలే ముచ్చటగా ఉంది కదా అని చెప్పేసి ఇదైతే కొన్నాను. అండ్ చాలా స్ట్రాంగ్ మెటీరియల్గా ఉన్నది. నా రేటింగ్ వచ్చేటప్పటికి వీటికి 8/10. ఎందుకంటే కొంచెం డ్యూరబిలిటీ తక్కువ, బాగా రఫ్ అండ్ టఫ్గా అంటే నీట్గా సెన్సిటివ్గా బాగా స్మూత్గా యూజ్ చేసుకునే వాళ్ళకైతే బాగుంటుంది. బట్ రఫ్ అండ్ టఫ్గా యూజ్ చేసే వాళ్ళకైతే ఎక్కువ కాలం రాదు. మేబీ 1 year 2 years వస్తుంది. నేను పిల్లలు పుట్టేదాకా నా స్మూత్గానే ఉండేది. బట్ పిల్లలు పుట్టిన తర్వాత కొంచెం తెలిసిందే కదా, మీలో ఎవరికి తెలియదు చెప్పండి. పిల్లలు ఉంటే ఎలా ఉంటుంది చెప్పండి, ఎలా ఉంటుంది కామెంట్ చేసేయండి. పిల్లలు ఉంటే అసలు ఉన్న వస్తువులు ఉన్న చోట ఉంటాయా? ఉండవు కదా. అందుకనే ఇది పాడైపోయింది. సో ఫైనల్గా ఇదైతే తీసుకున్నాను. నేనైతే ఇలా సేవ్ చేసుకుంటాను. మీరైతే ఎలా సేవ్ చేసుకుంటారో నాకు కామెంట్లో చెప్పండి. బాయ్ బాయ్.